11 12 13 14 15 ดู 5 วันด้วยกั๋น เทศกาลมหาสงกรานต์ปี๋ใหม่เมือง ฉะนั้นเนี่ย ผู้ฟังตังหลาย ถ้าอู้เถิงเรื่องอันภาษาเมืองของเฮา คนเมืองของเฮานะ โดยเฉพาะปี้น้องจาวล้านนานะ จาวล้านนาของเฮานี่ก็อันจะมีความผูกพันเกี่ยวกับเรื่อง โดยเฉพาะเรื่องวัฒนธรรม วัฒนธรรม เรื่องพระพุทธศาสนานะ เรื่องความเจื้อนะ โดยเฉพาะบ่ว่าจะเป๋นเรื่องอันมีความผูกพันกับก๋านนับ ผีนะ เจื้อว่ามีสิ่งลี้ลับในตี้จะคอยปกป้อง คุ้มครองนะ ซึ่งก็สามารถพบหันได้จากก๋านดำเนินชีวิตนะ เวลาเฮาจะเข้าป่ากานะ หรือว่าต้องพักแฮมแก่มืออยู่ในป่าก็จะนิยมกล่าวขออนุญาตเจ้าตี้เจ้าตางแม่ธรณีนะ แล้วก็เวลากิ๋นข้าวในป่า ก็จะแบ่งอาหารเป๋นส่วนเป๋นส่วนหื้อเจ้าตี้แหมตวย เหล่าเนี้ยนะ แสดงหื้อหันเถิงวิถีชีวิตนะ ตี้มีความผูกพันกับก๋านนับถือผีสาง ซึ่งโดยเฉพาะบ่ว่าจะเป๋นเรื่องผีบรรพบุรุษนะ ตี้มีหน้าตี้คุ้มครองเครือญาติและครอบครัวนะ ผีอารักษ์ หรือว่าผีเจ้าตี้เจ้าตางนะ มีหน้าตี้คุ้มครองบ้านเมืองแล้วก็ชุมชนนะ เปิ้นฮ้องว่าผีเจ้าบ้านพ่อง ผีเจ้าเมืองพ่องนะ แล้วก็ผีขุนน้ำ มีหน้าตี้หื้อน้ำ ดูแลเรื่องน้ำ เรื่องไฮ่ เรื่องสวน ผีฝาย หรือว่าอันเปิ้นฮ้องว่า ถ้าปัจจุบันนี้อาจจะเป๋นเขื่อน อ่างเก็บน้ำนี่นะ มีหน้าตี้คุ้มครองเรื่องเมืองฝาย ผีซบน้ำ หรือว่าผีปากน้ำนะ คุ้มครองบริเวณตี้มีแม่น้ำสองสายมาพบกั๋น มาพบซบเจอกั๋น แล้วสุดท้ายก็คือผีวิญญาณประจ๋ำเข้า เปิ้นฮ้องว่าแม่พระโพธิ์ศพ ว่าแม่ผีวิญญาณประจ๋ำแผ่นดิน เปิ้นฮ้องว่าแม่ธรณีนะ ฉะนั้นก็ในช่วงนี้ ช่วงปี๋ใหม่เมืองนะ เฮาก็จะมีก๋านเลี้ยงผีต่างๆ ต๋ามตระกูล ต๋ามหมู่บ้านต่างๆ นะ ฉะนั้นคนเมืองของเฮานี่ บ่ว่าจะเป๋นเรื่องวันดีวันเสียต่างๆ นี่ บรรดาท่านผู้ฟังตังหลายนะ โดยเฉพาะอันเปิ้นบอกว่าอันวันเสียประจ๋ำเดือนนะ อย่างอันประจ๋ำเดือนตางเหนือเฮาเปิ้นฮ้องว่าเดือนเกี๋ยง 5 เก้า เสียติ๊ดกับจั๋นทร์นะ ฮี่ 60 วันอังคาร เสียอังคารวันเดียวนี่นะ 3 7 11 นะ นี่เดือน 7 เสียเสาร์กับผัด วันบ่ดีวันผัด วันเสาร์กับวันผัด ส่วน 4 8 12 เดือน 4 เดือน 8 เดือน 10 ว่าเสียศุกร์กับปุ๊ด เสียศุกร์กับปุ๊ดนะ ฉะนั้นเฮาก็จะมักจะหันอันปี้น้องจาวบ้านเนี่ย เวลาจะทำก๋านทำงานหยังก็มักจะไปหาป้ออาจ๋ารย์พ่อง ไปหาตุ๊ลุงพ่องอี้นะ ตุ๊พ่อง ตี้มีความฮู้เกี่ยวเรื่องก๋านคำนวณนะ วันเวลาอี้ต่างๆ เนี่ย เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ประเพณีตังล้านนา ตังภาคเหนือเฮาเนี่ย เกิดจากก๋านผสมผสานก๋านดำเนินชีวิต แล้วก็ตั้งพระพุทธศาสนา โดยเฉพาะตะกี้เฮาได้อู้เถิงเรื่องก๋านนับถือผีนะ ซึ่งโดยเฉพาะภาคเหนือเฮาจะมีงานประเพณีในรอบปี๋ทุกๆ เดือนนะ อย่างประเพณีตี้ก่ำลังจะมาเถิงนี่ก็คือสงกรานต์ สงกรานต์ หรือว่าปี๋ใหม่เมือง ประเพณีปี๋ใหม่เมือง ซึ่งถือว่าเป๋นช่วงแรกของก๋านเริ่มต้นปี๋ใหม่เมือง หรือว่าสงกรานต์ประเพณีนะ โดยเฉพาะก็จะแบ่งออกเป๋นวันตี้ 13 เมษายนนะ ก็คือวันสังขารล่อง ถือว่าเป๋นวันสิ้นสุดของปี๋ โดยจะมีก๋านยิงปืนพ่อง จดประทัดพ่อง ตั้งแต่ปู๊นเนาะ ก่อนตี้จะแจ้งปู๊นเนาะ เพื่อตี้จะขับไล่สิ่งตี้บ่ดีเนี่ย วันนี้ก็เป๋นวันตี้ต้องเก็บกวาดบ้านเฮือน ทำความสะอาด เปิ้นฮ้องว่า Big Cleaning ทำงานวัดวาอาราม ตี้สาธารณะต่างๆ ในหมู่บ้านนะ เปียวพัด ปัดถูหื้อเรียบร้อยนะ วันตี้ 13 แล้วก็วันตี้ 14 เมษายนนะ เปิ้นฮ้องว่าวันเน่า ต๋อนเจ๊าก็จะมีก๋านจัดเตรียมอาหารเครื่องไทยทานนะ สำหรับงานบุญในวันตี้ 15 นะ ต๋อนบ่ายนะ ก็จะไปขนทรายจากแม่น้ำนะ เพื่อตี้จะนำไปก่อเจดีย์ทรายในวัดนะ เป๋นก๋านทดแทนหินดินทรายตี้ปี้น้องพุทธศาสนิกชนได้เข้าไปวัดนะ ได้ย่ำติดเกิบติดตี๋นติดเท้าตลอดทั้งปี๋ ก็เพื่อ บ่หื้อเป๋นเวรเป๋นกรรมเป๋นต้นนะ วันตี้ 14 แล้วก็วันตี้ 15 เมษายน เปิ้นฮ้องว่าวันพญาวัน วันพญาวันก็คือวันตี้ใหญ่ตี้สุด เป๋นวันเริ่มศักราชใหม่นะ ซึ่งก็ปี้น้องจาวพุทธเฮาก็จะถือโอกาสทำบุญถวายขันข้าว ถวายตุง ถวายไม้กำโพธิ์กำศรีนะ ตี้วัดนะ สรงน้ำพระพุทธรูปพระธาตุ ลานวิหารเจดีย์ ฮดน้ำขอปอนผู้หลักผู้ใหญ่นะ ผู้ใหญ่บ้าน กำนัน ผู้นำชุมชน ป้ออุ๊ยแม่อุ๊ย ตี้เคารพนับถือ ส่วนวันตี้ 16 17 เมษายน เป๋นวันปากปี๋ วันปากเดือน เป๋นวันทำพิธีตางไสยศาสตร์นะ บ่ว่าจะเป๋นเรื่องสะเดาะเคราะห์ ปู๋จาสิ่งศักดิ์สิทธิ์ต่างๆ ตี้จาวล้านนามีความเจื้อว่าก๋านทำพิธีสืบจะต๋า จะจ้วยต่อหื้ออายุตนเอง ญาติปี้น้อง บ้านเมืองหื้อยืนยาว หื้อมีความจันรุ่งฮุ่งเฮือง แล้วก็เป๋นความสิริมงคลนะ อย่างก๋านสืบจะต๋านี่ก็บ่ว่าจะเป๋นสืบจะต๋าคนนะ สืบจะต๋าบ้าน สืบจะต๋าเมืองนะ ฉะนั้นนี่ก็คร่าวๆ หื้อกับบรรดาท่านผู้ฟังตังหลายได้ฮับทราบ โดยเฉพาะในช่วงนี้ก็ออกอากาศตี้วัดอินทปัญญารามบ้านก้องฝายนะ ในช่วงนี้ก็ได้นำพระภิกษุสามเณร พระหนุ่มเณรน้อยบวชภาคฤดูร้อนเฉลิมพระเกียรติ กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี ร่วมกับคณะสงฆ์อำเภอลองนะ ตั้งแต่วันตี้ 2 เมษาเป๋นต้นมานะ ตี้วัดบ้านปง ตำบลต้าผาหมอกนะ อำเภอลอง จังหวัดแป้ของเฮานะ โดยท่านอาจารย์พระครูวิสุเมธากร เจ้าคณะอำเภอนะ พร้อมตึงคณะสงฆ์คณะศรัทธาปี้น้องนะ ก็มีก๋านบวชหลายตี้หลายตางนะ ก็เลยได้ถือโอกาสได้นำลูกพระลูกเณรนะ มาอบรมนะ เข้าคอร์สพิเศษตี้วัดบ้านก้องฝาย ตั้งแต่วันตี้ 3 ต้นมา 3 4 5 6 7 นะ ประมาณสัก4-5 วันนะ ประมาณ5 วันด้วยกั๋น หลังจากนั้นก็ตั้งแต่ตี้5 วันนี้ก็ตั้งแต่เจ๊านะ เจ๊าก็ตื่นตั้งแต่ตี 4 นะ ตี 4 เกิ่งก็ทำวัตรนะ เจริญจิตตภาวนา เดินจงกรม นั่งสมาธิ เจริญพระพุทธมนต์ เวลา6 โมงเกิ่งนะ ก็ฮับอาหารบิณฑบาตต๋ามชุมชนหมู่บ้านต่างๆ เสร็จแล้วอาหารบิณฑบาตต่างๆ นี่ก็จะนำมาจัดสรรปันส่วนเป๋นชุดเป๋นชุดนะ คือ อสม. ของแต่ละหมู่บ้านนั้น พร้อมตึงป้อหลวง ได้นำไปเยี่ยมปี้น้องประชาชน บ่ว่าจะเป๋นผู้ป่วยติดเตียง กับผู้ป่วยติดบ้าน หรือว่าผู้ตี้เฮาต้องก๋านสงเคราะห์ ตี้สามารถจะเปิ้งตนเองได้ อย่างนี้เป๋นต้น นี่เป๋นโครงก๋านของคณะสงฆ์อำเภอลองนะ โดยก๋านนำของท่านอาจารย์พระครูสิริสุเมธากรนะ อย่างตะวานี่ก็ไปตี้บ้านบ่อแก้วนะ ก็นำลูกพระลูกเณรนะ ไปฮับอาหารบิณฑบาต เสร็จแล้วก็กลับนำอาหารบิณฑบาตหื้อกลุ่มแม่บ้านได้จัดเป๋นชุดเป๋นชุด นำหื้อผู้นำหมู่บ้าน หื้อป้อหลวง หื้อผู้ช่วย อสม. นะ นำไปเยี่ยมของแต่ละหมู่บ้าน วันนี้ก็ไปตี้บ้านก้องฝายนะ ออกฮับอาหารบิณฑบาตตั้งแต่6 โมงเกิ่งละนะ แล้วก็วันพูกนี้ก็ปู๊นนะ ไปตี้ตำบลต้าผาหมอกนะ บ้านผาหมอก ตำบลต้าผาหมอก อำเภอลอง จังหวัดแป้นะ เช่นเดียวกั๋น แล้ววันสุดท้าย วันตี้ 7 นั้น ฮับอาหารบิณฑบาตตี้บ้านหัวต้งหัวตะกร้านะ ฉะนั้นนี่ก็เป๋นโครงก๋านดีๆ นะ ตี้ได้ทำเป๋นประจ๋ำทุกปี๋ ร่วมกับคณะสงฆ์อำเภอลอง แต่จะใดก็ต๋าม บรรดาศรัทธาญาติโยมตังหลาย บรรดาท่านผู้ฟังตังหลาย หลังจากนี้ไปก็คงโหมดเทศกาลมหาสงกรานต์นะ ก็จะได้เตรียมก๋านเตรียมงาน ตั้งแต่พัฒนาวัดนะ หื้อเป๋นสถานตี้รื่นรมย์นะ ตั้งเตรียมก่อเจดีย์ทราย เตรียมก๋างสืบจะต๋าต่างๆ ซึ่งแต่ละหมู่บ้านแต่ละชุมชนเนี่ย ก็โดยเฉพาะผู้นำต่างๆ บรรดาท่านผู้ฟังตังหลายตี้มีความสำคัญ ถ้าผู้นำของเฮาเป๋นป้อหลวง ป้อกำนัน ผู้ใหญ่บ้าน อสม. อบต. ต่างๆ เนี่ย ได้สนใจ๋ใส่ใจ๋นะ ได้นำวิถีธรรมวิถีพุทธต่างๆ หื้อปี้น้องประชาชนได้ตามคิด ก็จะทำหื้อแต่ละชุมชน แต่ละหมู่บ้านนั้นมีความแบบยั่งยืน ซึ่งโดยเฉพาะอุบาสกอุบาสิกา บรรดาท่านผู้ฟังตังหลายนะ ตั้งแต่สมัยพุทธกาลเนี่ย บ่ว่าจะเป๋นไอ้อนาถปิณฑิกะเศรษฐีกานะ หรือว่า ธนัญชัยเศรษฐี มิคาระเศรษฐีต่างๆ นะ เศรษฐีใจ๋บุญ นายทุนใจ๋ใหญ่ แต่ตี้ขาดบ่ได้ก็คือนางวิสาขา ถ้าอู้เถิงนางวิสาขาเนี่ย ได้ฮับก๋านบันทึกไว้เป๋นแบบเป๋นแผน เป๋นแบบฉบับแบบอย่าง ในวงก๋านของตางพระพุทธศาสนิกชน จ๋นเถิงปัจจุบัน ก็คือนางวิสาขาเนี่ยเป๋นคนแรก ตี้ได้ถวายผ้าอาบน้ำฝน เป๋นคนแรกตี้ได้ฮับพระบรมพุทธานุญาตหื้อถวายผ้าพระกฐิน เป๋นเหตุหื้อเฮาได้ทอดกฐิน ทอดถวายผ้าครอง หื้อแก่พระสงฆ์ผู้ดำรงพระพุทธศาสนาจ๋นปัจจุบัน แล้วก็นางวิสาขาเนี่ยเป๋นผู้มีศรัทธาอันยิ่งใหญ่ สร้างวัดบุพพาราม ถวายแก่พระพุทธเจ้า ถวายเป๋นสมบัติแก่พระพุทธศาสนา เป๋นเครื่องปู๋จาพระพุทธเจ้า ความงาม ความดี เป๋นความของนางวิสาขา ฉะนั้นเฮาจะกล่าวนางวิสาขาเนี่ย กว่าจะได้เป๋นต้นแบบเป๋นมหาอุบาสิกานะ นางวิสาขานี้ได้แต่งงานกับมิคาระเศรษฐี ท่านธนัญชัยเศรษฐีผู้เป๋นป้อ ตี้ลูกสาวจะออกจากบ้านจากเฮือนไปอยู่บ้านตระกูลของสามี ได้หื้อโอวาท 10 ประก๋าน หื้อแก่นางวิสาบอกว่า ข้อตี้หนึ่ง ไฟในอย่านำออก บ่ว่าจะเป๋นเรื่องภายในบ้าน เรื่องภายในครัวเฮือน เรื่องในวงตระกูล ในมุ้งในหมอน อย่านำเอาไปเล่าหื้อคนตังนอกฟัง จะเป๋นตี้ติฉินนินทา ได้ฮับก๋านดูหมิ่นดูแคลนดูถูก ฟังแล้วบ่เป๋นมงคลแก่หู เห็นแล้วบ่เป๋นมงคลแก่ต๋า เป๋นเรื่องภายใน ฟังฮ้อนหู ผ่อแล้วฮ้อนต๋า กึ๊ดแล้วปาหื้อฮ้อนใจ๋ นะ นี่ธนัญชัยเศรษฐีสอนลูกสาวนะ ว่า หนึ่ง ไฟในอย่านำออก ส่วนข้อตี้สองบอกว่า ไฟนอกอย่านำเข้า เรื่องตี้มันบ่ดีบ่งามของจาวบ้านจาวจ้อง อย่าเอามาเล่า อย่าเอามาอู้ อย่าเอามาแยง อย่าเอามายุยง หื้อคนในครัว ในเฮือนของเฮาเนี่ย มันร้าวฉานแตกแยก นะ นี่เนี่ยข้อตี้สอง ธนัญชัยเศรษฐีสอนลูกสาว ส่วนข้อตี้สามบอกว่า ควรให้แก่คนที่ควรให้ ใผตี้เกยหื้ออะหยังเฮาต้องจ๋ำไว้ ป้อแม่หื้อชีวิต หื้อเลือด หื้อเนื้อ หื้อสังขาร หื้อร่างก๋าย ซึ่งถือว่าเป๋นยอดทรัพย์ ปู่ย่าต๋ายายเกยชุบชูอุปถัมภ์บำรุงเฮามา ครูบา ครูอุปัชฌาย์อาจ๋ารย์เกยแกะแนะนำปร่ำสอน หื้อศิลปะวิทยาความฮู้ จะลืมต้าน เพราะต้านเหล่านี้เป๋นผู้ตี้มีพระคุณอันยิ่งใหญ่ เปิ้นบอกว่าป้อแม่หื้อกำเนิดแก่ชีวิต ครูสอนศิษย์ศาสตร์ สามารถฮู้ศาสตร์ศิลป์ พระอุปัชฌาย์ชี้ธรรมนำชีวิน ทั่วฟ้าดินหาได้เทียบเปรียบพระคุณ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ใผเกยหื้ออะหยังเฮา แก่เฮาเมื่อมีโอกาส ก็อย่าลืมปฏิการะตอบแทนเปิ้น เปิ้นฮ้องว่า หื้อแก่คนที่ควรหื้อ หรือว่าให้แก่คนที่ควรให้ เป๋นก๋านแสดงความกตัญญูกตเวที ซึ่งเป๋นคุณธรรมตี้เป๋นเครื่องหมาย เป๋นสัญลักษณ์ของคนดี ฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย อะหยังตี้เฮาท่านทั้งหลายจะต้องกตัญญูนะ เปิ้นบอกว่า บ้านตี้เกยอยู่ อู่ตี้เกยนอน หมอนตี้เกยหนุน พระคุณตี้เกยเปิ้ง เนี่ย เปิ้นว่าอย่าลืม ต้องระลึกนึกถึง ต้องหาโอกาส เพราะฉะนั้นก๋านตี้ฮ้องว่าหื้อแก่คนตี้ควรหื้อ ก็คือตอบแทนคนตี้เกยมีพระคุณนั่นเอง นี่ข้อตี้สาม ส่วนข้อตี้สี่บอกว่า ไม่ให้แก่คนที่ไม่ให้ นะ ยกตั๋วอย่าง ใผตี้เกยกู้เกยยืม เกยเปิ้งเกยปาอาศัยหื้อไปแล้ว เขาบ่คืน มันเบี้ยว นะ ก็เข้าตราจ้วยเหลือแล้วยังทรยศ นะ เปิ้นฮ้องว่านะ กู้แล้วบ่ใจ๊ ยืมแล้วยึด นะ จัดเป๋นลูกหนี้ตี้จั๊นบ่ดี อย่างนี้วันหน้าก็บ่ต้องหื้อแหม นี่ข้อตี้สี่ ส่วนข้อตี้ห้าบอกว่า ให้แก่คนที่ทั้งให้และ นะ ข้อนี้ก็หมายถึงญาติมิตรปี้น้อง บางคนบ่เกยหื้ออะหยังแก่เฮา บางคนก็เกยหื้อแก่เฮา แต่ในฐานะตี้เป๋นญาติเป๋นมิตร เป๋นสายฮก เป๋นสายเลือด เป๋นสายฮัก จะใจ๋จืดใจ๋ดำก็บ่ใจ้ตี้ เพราะฉะนั้นก็ต้องสงเคราะห์อนุเคราะห์ หื้อยืมหรือว่ายกหื้อโดยไม่เอาคืน หื้อแล้วหื้อเลย อย่างนี้เปิ้นฮ้องว่า ให้แก่คนที่ทั้งให้และไม่ให้ ได้แก่การสงเคราะห์ เป๋นข้อตี้ห้า ส่วนกำสอนข้อตี้หกตี้ธนัญชัยเศรษฐีหื้อนางวิสาว่า ข้อตี้หกว่า นั่งให้เป็นสุข พูดง่ายๆ คือนั่งหื้อเหมาะแก่ฐานะ หื้อแก่ภาวะ หื้อก๋าน กาลเทศะ ยกตั๋วอย่างเป๋นคนน้อยนะ ก็อย่าไปนั่งหน้าผู้ใหญ่ อย่าไปนั่ง อย่าไปล้ำหน้า เป๋นลูกเป๋นใป๊ ก็อย่าไปนั่งหน้าป้อผัวแม่ผัว เป๋นภรรยาก็อย่าไปล้ำหน้าสามี เป๋นละอ่อนก็อย่าไปล้ำหน้าคนใหญ่ ถ้านั่งฮู้จักฐานะภาวะแล้ว มันก็บ่มีปัญหา ก็มีแต่ความเจริญนะ นี่ข้อตี้หก ส่วนข้อตี้เจ็ด พึงนอนให้เป็นสุข ซึ่งต๋ามวิสัยของลูกใป๊นะ ต้องดูแลปรนนิบัติป้อผัวแม่ผัวหื้อเรียบร้อยนะ หื้อต้านได้พักผ่อนเหียก่อน ตรวจต๋าความเรียบร้อย บ่ว่าจะเป๋นครัวเฮือนครัวบ้าน หื้อเรียบร้อยแล้วก็ก้อยพักผ่อน โบราณเปิ้นสอนไว้หื้อตื่นก่อนนอนตีหลัง พึงเฝ้าฟังฮับใจ๊นะ นี่เป๋นข้อตี้เจ็ด ส่วนข้อตี้แปด พึงบริโภคเป๋นสุข ก็คืออย่ากิ๋นก่อนคนใหญ่ ต้องจัดก๋านหื้อต้านได้ฮับประทานได้กิ๋นเหียก่อน แล้วก้อยฮับประทานก้อยกิ๋น บ่ใจ้เหลือเดนไว้หื้อต้าน ลูกบ่ควรกิ๋นก่อนป้อก่อนแม่ หลานก็บ่ควรกิ๋นก่อนปู่ย่าต๋ายายนะ นอกจากนั้น นอกจากตี้เปิ้นจะอนุญาต เออ กิ๋น จะไปโฮงเฮียนก็จะไปทำกิจกรรมกิ๋นก่อนเต๊อะ อี้นะ อี่ป้อแม่อุ๊ย แม่อุ๊ย ป้ออุ๊ย แม่อุ๊ยบ่อยากเตื้อ สูจะไปเฮียน ฮ่ำเฮียนก็กิ๋นก่อน เออ นี่เปิ้นอนุญาตละ นี่บ่เป๋นหยัง ส่วนข้อตี้เก้าบอกว่า พึงบำเรอไฟนะ ในเฮียนเนี่ยมีไฟอยู่หลายก๋องนะ ไฟก๋องตี้นึ่งก็คือ ไฟก็คือของฮ้อน ทำบ่ดีแล้วมันไหม้ มันแผด มันเผา ทำหื้ออยู่บ่ได้นะ อยู่บ่เป๋นสุข บางตี้ก็ฮ้อนต๋านะ บางตี้ก็ฮ้อนหู บางครั้งก็ฮ้อนใจ๋นะ อุปมาเปรียบว่าบุคคลตี้เปรียบเสมือนไฟก็คือป้อผัวแม่ผัว ลูกสะใภ้จะต้องดูแล จะต้องปฏิบัติหื้อดี อย่าไปทำผิด อย่าไปทำอะหยังเกินหน้าจ๋นเป๋นตี้อิจฉาริษยา ฉะนั้นมันจะเข้าต๋ำราว่า อันทุกคนอยากหื้อเฮาดี แต่ถ้าเฮาเด่นขึ้นทุกทีเปิ้นก็หมั่นไส้ จงทำดีแต่อย่าเด่นจะเป๋นภัยนะ บ่อยากหันเฮาเด่นเกิน ต้องอ่อนน้อมถ่อมตนไว้นะ นี่เป๋นข้อตี้เก้า ส่วนข้อตี้ 10 บอกว่า พึงนอบน้อมเตวดาภายใน นอบน้อมเตวดาภายในก็คือก๋านยกย่องหื้อเกียรติ คารวะต่อเตวดาภายในได้แก่ผู้ใหญ่ในตระกูล ผู้ใหญ่ในตระกูลก็เหมือนกับเตวดาตี้คอย ตี้ควรแก่ก๋านคารวะ ก๋านกราบก๋านไหว้ ใผปู๋จาเตวดา เตวดาก็หื้อคุณ ใผดูหมิ่นเหยียดหยามเตวดา เตวดาก็หื้อโต้ษ เพราะฉะนั้นเนี่ยท่านตังหลาย ธนัญชัยเศรษฐี นางวิสาขาลูกสาวของเปิ้นเนี่ย หื้อฮู้จักวางเนื้อวางตั๋ว จะมีครอบครัวก็อย่าหื้อครัวมันมาครอบ มีครอบครัวก็ต้องฮู้จักประพฤติปฏิบัติตนในโอวาทตัง 10 ประก๋านนี้ เพราะฉะนั้นนะท่านผู้ฟังตังหลาย จึงทำหื้อนางวิสาขาเนี่ยเป๋นต้นแบบต้นฉบับ หื้อกับปี้น้องพุทธศาสนิกชน อุบาสกอุบาสิกาเฮาเนี่ยจ๋นเถิงปัจจุบัน เพราะฉะนั้นในเจ๊าวันนี้ก็เลยได้นำเรื่องนางวิสาขานะ มหาอุบาสิกาเนี่ย มาอู้หื้อป้อแม่ปี้น้องศรัทธาญาติโยมบรรดาท่านผู้ฟังตังหลายได้ฮับฟังนะ ว่าอันก๋านตี้เฮาจะย้ายครัว ย้ายเฮียน ย้ายครอบ ย้ายครัวเนี่ย เฮาทำจาใด เพราะฉะนั้นต๋อนนี้ก็ลูกพระลูกเณรก็ฮับอาหารบิณฑบาตมา เอาสตางค์มารวมกั๋น เอาสตางค์แบบนี้ ฉะนั้นก็ในช่วงนี้นะ หลายท่านหลายคนก็มีโอกาสได้พบกับลูกพระลูกเณรนะ นักหนาปาปาน หลายท่านหลายคนก็ยังบ่ได้พบเตื้อนะ ฉะนั้นก็ในช่วงนี้ก็เป๋นช่วงบรรพชาภาคสามเณรภาคฤดูร้อน เฉลิมพระเกียรติกรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี ซึ่งแลงนี้ตุ๊ลุงลินก็กึ๊ดเช่นเดียวกั๋นว่า เอ๊ะ วันนี้เฮาจะเอาฤดูร้อนกับอาจ๋ารย์จากปู๊นน่ะ จากอันบ้านแม่ฮ่าง เจียงฮาย จาก มจร เขตเจียงใหม่นะ แล้วก็จากเมืองแป้ มาอู้สนกั๋นในค่ำคืนนี้ว่า เออ บวชแล้วอะหยังพ่อง ได้ฮู้ได้อะหยังพ่องนะ ซึ่งบรรดาต้านตังหลาย เป๋นโอกาสนะ ตี้เฮาต้านตังหลายจะได้ทำหน้าตี้พุทธศาสนิกชนตังหลาย ฉะนั้นในช่วงนี้ก็อาจจะมีประเพณีปอยน้อย ปอยลูกแก้ว แห่ส่างลอง ซึ่งเป๋นประเพณีบวชหรือว่าก๋านบรรพชาของหมู่เฮาจาวเหนือจาวล้านนา ซึ่งนิยมจัดกั๋นก็ในช่วงเดือนกุมภา มีนา เมษา นะ ซึ่งเป๋นช่วงตี้เสร็จสิ้นจากก๋านเก็บเกี่ยวพืชพันธุ์ธัญญาหารต่างๆ ฉะนั้นก็จะในพิธีบวชก็จะมีก๋านจัดงานเฉลิมฉลองอย่างยิ่งใหญ่ก่อนๆ ตี้ได้มีโอกาสเดินทางไปตี้เจียงตุง เจียงตุงพ่อง เมืองยอง เมืองนุง เมืองต่างๆ นี่เฮาก็จะหันประเพณีบวช ปอยแห่ลูกแก้ว หรือว่าผู้บวชตี้จะแต่งตั๋วอย่างสวยงามเลียนแบบเหมือนกับเจ้าชายสิทธัตถะนะ เพราะถือคตินิยมว่าเจ้าชายสิทธัตถะเนี่ยได้เสด็จออกบวชจ๋นตรัสรู้นะ แล้วก็นิยมหื้อลูกแก้วขี่ม้า ขี่จ๊างนะ ขี่คอคนนะ เปรียบเหมือนกับม้ากัณฐกะ ม้าทรงของเจ้าชายสิทธัตถะ ซึ่งปัจจุบันนี้ประเพณีบวชลูกแก้วตี้มีจื้อเสียงก็ประเพณีบวชลูกแก้วตี้เจียงใหม่พ่องนะ แม่ฮ่องสอนพ่องนะ ฉะนั้นเนี่ยบรรดาท่านผู้ฟังตังหลายก็ถือโอกาส แล้วก็ช่วงนี้ก็แต่ละวัดแต่ละวาก็อาจจะมีปอย มีปอยอันเสนาสนะอย่างต่างๆ เหล่าเนี้ยนะ ฉะนั้นก็ตี้วัดอินทปัญญารามบ้านกองฝายก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ ในช่วงเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองนี้ก็อันวันตี้ 14 เมษายนนะ ก็จะมีก๋านทอดผ้าป่าสามัคคีนะ เพื่อตี้จะไอ้หาทุนทรัพย์ในก๋านตี้จะอันมุงหลังคาอุโบสถนะ ฉะนั้นก็เจิญจวนปี้น้องพุทธศาสนิกชนตังหลายนะ ตึงในจังหวัดแป้ จังหวัดลำปาง จังหวัดน่าน จังหวัดพะเยา จังหวัดใกล้เคียงนะ หรือว่าหมู่บ้านใกล้เคียงเนี่ย บุญร่วมกุศลเด้อ ใผอยากเศรษฐีจะใจ๋บุญนายทุนใจ๋ใหญ่ท่านใดตี้อยากจะมุงหลังคาอุโบสถ อุโบสถเพื่อตี้ชีวิตเฮาได้อยู่เย็นเป๋นสุข จุ่มจื้นเนื้อเย็นใจ๋ต่างๆ ก็สามารถตี้แจ้งความประสงค์ได้นะ ฉะนั้นก็ในเจ๊าวันนี้ก็ได้เอาสิ่งละอันพันละน้อย มาอู้มาจ๋า มาเอิ้นมากล่าวกับปี้น้อง บรรดาท่านผู้ฟังตังหลาย ตึงเมืองแป้ เมืองน่าน ลำปูน ลำปาง พะเยา เจียงฮาย แม่ฮ่องสอนนะ ตี้ได้ฮับฟังตางคลื่นสีขาวของเฮานะ ก็ขอบคุณพัฒนามา ณ โอกาสนี้ตวยนะ ฉะนั้นก็ในเจ๊าวันนี้เวลาหมด หมดเวลานะ มะแลงเฮามาพบกั๋นใหม่ในรายก๋านในเห็นธรรม เห็นเหล่า เห็นเหล่า เห็นธรรมในคืนนะ ซึ่งจะเอาลูกเณรตังสามจังหวัด ตึงเจียงฮาย ตึงเจียงใหม่ ตึงเมืองแป้นะ มาออกอู้สนทนานะ ในภาคกลางคืน ฉะนั้นก็ในเจ๊านี้ก็ขอนำรายก๋านจากบรรดาท่านผู้ฟังไว้ก่อนนะ กิ๋นข้าวลำน้ำแหลวนะ อายุ วัณโณ สุขัง พลัง มีสตังค์หลายๆ เด้อ สาธุ สาธุ อนุโมทามิ